아, 탐스러운 강이에요. 그냥 바라만 봐도 마냥 설레죠. 감빛만큼은. 그죠? 누구에게나 설렘을 주는 마력이 있는 것 같아요. 바람이 너무 강해서 제 몸이 휘청휘청하는데. 예쁘죠? 아직 꽤 굵어요. 대봉인가봐요. 그죠? 예쁘다. 감빛 같은 11월 한 달이었으면 좋겠어요. 감잎도 그리고 감도 전 너무 좋거든요. 아, 이거 보세요. 정말 굵다. 아, 사람만 있다면 한 가지 꺾어 갔으면 좋겠는데 아무도 없어서 아쉬워요. 바람이 너무 강해서 감이 떨어질 것 같아요. 제 몸도 휘청거리는데. 예쁘다. 좀 땄나 봐요. 많이 줄었어요. 그래도 예쁘죠? 감빛 같은 11월 되세요.